你再講一擺，你試看啊！有啊無又仰般？你就毋好分𠊎堵著，若係分𠊎看著啊，決定打斷你左腳肘！哎喲！ 子霖， 你个搶命啊！無看著本少爺在這啊！手腳恁大！哼！𠊎愛罰你，跪在地泥下，左腳肘！𠊎敢有喊你䟘起來？使用人就係使用人，若个命啊，就注定恁賤啊！ 丁強，阿爸係仰般教你个？這兜使用人也係家人啊！你莫講話就恁仔燒難人啊！摎𠊎擋等！你又走去哪摎人相打？你這做阿哥个仰般做个啊？歸日就在外背遊遊野野，惹是生非啦！也毋會學若老弟，煞猛讀書，從來毋識分𠊎操心。哎呀，𠊎正經毋知，等下錢色燒了麼个到頭香，真係五爪豬仔，畜衰人！ 係啦，𠊎無用，𠊎畜衰人！錦綉做麼个事情就順若个心，𠊎做麼个事情啊，就毋順若个意。哼，錢銀子就係錢銀子，𠊎仰仔做啊，就係比毋過這細隻嫲个倈仔啊！ 你再講一擺！ 仰仔，𠊎有講毋著無？ 娘子！𠊎有講毋著係無？自從你討了該隻外來人，養了錦綉，𠊎做麼个就毋著啊！ 你講麼个東西？佢係若姆咧！ 吾姆早就死了啊！若毋係吾姆死得早，這丁家个女主人，仰會輪得著佢啊？ 摎𠊎跪等！來生來呀嘛，小畜生啊，你若喪啊親，對不起啊，養不教啊來，父子啊，哥啊。想當年，秀萍為著愛救你難產來死，𠊎非常个失志。毋過，自從堵著金娘以後，係佢陪𠊎重整家業，一點一滴，跈等𠊎食苦，從無半句怨言。今天，你能得豐衣足食，這一半也係金娘个功勞啊！若係毋罵打，毋愛親惜啊！ 老爺，老爺，老爺！恁細，毋知頭天，你就毋好恁險。 逐擺就恁仔講，佢就會分你講壞忒。好咧，好咧，今晡日啊，係若个壽誕，你就毋好恁譴。來，老爺，食杯茶。阿強，看你恁樣仔歸身烏青紫仔，阿姆看著盡毋盼得。阿姆摎你挲挲啊，一下仔就毋會痛了哈。阿旺！ 夫人。 你帶大少爺去換領衫，等下共下來祝壽。 遵命。少爺。 阿姆。阿強，你看，這係阿姆特別買分你个。𠊎早就無阿姆啊！阿強，阿強啊，阿強，阿強，阿強！ 阿姆！ 哎喲，金秀，乖啊，無事情，無事情啊，乖， 你看你， 乖。 恁多年了，佢還係毋知你个用心，𠊎正經愐毋起，你恁仔順等佢，係惜佢，也係害佢。 好咧，好咧，莫噭了，乖，阿姆惜啊。 丁強啊，自啊細啊，無娘啊，親哦那，你惜佢啊，準啊做啊，後代啊緊啊，佢性格啊，野蠻，欠管啊，教哦那，只驚啊，將啊，用啊，難生啊，人啊。 老爺，父母啊，做啊爸，子女啊，盼哦那，往後啊，你也對佢啊，多陪也盼啊。今日啊，係呀你，該生啊，你老那，老爺那，請那爸那，心放啊寬啊。丁強這下還細，等佢成人長大，佢就自然會知。好咧，飯菜煮好，煮冷忒咧。𫣆來去食飯。 逐擺做生意就恁仔，𫣆使用人恁多，你身體又毋好，何必自家來煮啊？ 老爺，你毋記得了係無？𠊎正嫁你个時節，𫣆這屋下麼个使用人就無，該央時𠊎還乜麼个就自家做。過再講，這一年就這一擺，你就分𠊎表現一下仔啊！ 講，𫣆來食飯啊！ 老爺，老爺！這細人仔啼啼叫叫，講愛尋你啊！ 哎，小姐，小姐，你在唸麼个啊？過唸分𠊎聽，好無？ 調皮个丫頭。 小姐，你仰走到花園來？讀書啊 ！𠊎來賞花。 應該毋係哦，你係逃避等麼个人，麼个年紀，細小爺，係無？ 𠊎正毋記得。死丫頭， 你！ 梅香。 講人人笑到，小姐，細小爺到哩。 你緊看𠊎做麼个？𠊎个面又無紙糊遮呀。 表妹，表妹。表妹，你看，該片个荷花恁靚，就像像你呀。還細青梅竹馬，心中只有雲兒生。毋知你係仰般想，望得兩人成一家。 表妹，你講个該隻他係麼儕？ 他？ 表妹，原來你早就對𠊎有心意啊！ 𠊎有一句相知，長命莫絕衰。 山無陵，江水為竭。 冬雷陣陣，夏雨雪。 天地合，哪敢與君絕？ 哈哈哈哈哈哈哈！𠊎做主。 父親啊！兩人心目中，早有意向。堂下盼啊堂啊，送心啊裡啊。情非見那天吧，趁你呀海呀，望父親搭馬印啊，這親啊是啊。 老爺，此事你還愛再三考慮。丁強身為佢鄉長，提前跑起來理不當，總有時來係事故，婚姻之事是思量。 金娘啊，雖講兩人係兄弟，性情天差地遠不能比，此事由𠊎來做主，拜託神啊，親啊，毋使考慮啊。𠊎知你兜个想麼个。丁強身為長子，歸日就在外背遊遊野野，惹是生非，一事無成。這个倈仔已經無指望了。 老爺啊！ 好了，莫講了，過兩日選个日仔，分你兩人完婚拜堂。多謝義嫂。蒙吾二摎義嫂恁痛惜𠊎，促成𠊎摎錦綉結成一對鴛鴦，今天就愛完婚拜堂。 開門！開門！ 表哥，你仰食到恁醉？ 𠊎食到恁醉，就因為你啊！你同𠊎等恁久，𠊎个心意，你敢會毋知？𠊎係種子，你都嫁分𠊎正著啊！常言道，家用種子，餔娘應該𠊎先討啊！愛怪，就愛怪該隻錦綉，三番仔會摎吾爸賣乖，吾爸正將你嫁分佢。吾爸恁偏心，對𠊎實在無公平啊！表妹，𠊎真經當愛你，你若係嫁分𠊎，這財產就係若个咧。 表哥，你錯咧！𠊎嫁分錦綉，毋係為著錢。講起來，𠊎愛尋二三大伯。𠊎摎錦綉已經訂婚，明天就愛完婚拜堂。表哥，你食酒醉咧，請你回房休息。 今晡日，𠊎毋會離開這个間房。 聽到翠雲个間房有喊叫聲，開門，開門，開門！